เออ โหดพ่องนะ ต๋นใดบ่มานี่ ก็แต๊ก่ะ เอาเปรียบเปิ้นลอ เปิ้นขึ้นวิหารกั๋น บ่ขึ้นน่ะ บ่ขึ้นก็บ่ได้ปัจจัยอะ บ่ขึ้นถอนยอด อ้าว อาเจิญศรัทธาญาติโยมเน่อ เข้ามา เข้ามาตี้เรียบร้อย นั่งสาดบ่ได้ นั่งเก้าอี้เน่อ เอาเก้าอี้ไป เอา แต่ว่าเวลาเสร็จแล้วก็ก้นใผก้นมันเน่อ เวลาเสร็จแล้วก็ก้นใผก้นมัน ก็เก็บก้นตวย เก็บก้นตวย ศรัทธาญาติโยมเข้ามา เอา ป้อล่ามเฮา ป้อล่ามบ้านเฮาผ่อตวย เอาขันเข้ามา ขันดอกขันดวงเข้ามา ขันแก้วตังสาม ขันดอกขันดวงเข้ามา เอา ศรัทธาญาติโยม โอ้ อะหยังใดนะ อันนั้นนะ ฮะ อันนั้นอย่าไปอิงเสาเทิงเนิง อย่าไปเติกตางปะนะ ลุก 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 โอ้ นี่แหน่ ไปเติกตางปะนะ เปิ้นจะเข้าจะออกหั้นนะ เออ ไปอิงเสาโขนโบสถ์ โบสถ์ โบสถ์อะ โอ้ โอ้ เจ้าเฮ้ย เอาเข้ามา เข้ามา อ้าว พร้อม หนึ่ง สอง สาม ยกมือ วันนี้ป้อจายกี่คน วันนี้เตวบุตร เอาเตวบุตรก่อน เตวบุตร วันนี้เตวบุตรมา 30 เตวดา เตวดา เตวดาเต้าใด 40 คน โอ้โธ่ เตวบุตร 30 เตวดา 40 เออ โอ้ ก็รวมกั๋นเป๋น 70 คนปอดีเนาะ ตี้มาวัดวันนี้นะ เออ รวมกั๋นเป๋น 70 ปอดีเนาะ เอา เมื่อมาแล้ว ป้อหลวงบ้านเฮาจุดเตียนธูป จุดธูปเตียนปู๋จาพระรัตนตรัยเน่อ ญาติโยม ญาติโยม อ๋อ วันนี้ญาติโยมจากกรุงเทพฯ เหรอ จะจุดเทียนธูปบูชาพระรัตนตรัยเหรอ อ๋อ ขอเป๋นเจ้าภาพกัณฑ์เทศน์ วันนี้ก็จะเป๋นเจ้าภาพกัณฑ์เทศน์เน่อ เจ้าภาพกัณฑ์เทศน์ก็มีสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุสีปันเงิน สถานีวิทยุแม่วางเรดิโอ วันนี้แล้วก็แม่จันเรือนใส แม่กันดาศรีเนตร แม่เดือนเพ็ญทิมวาง วันนี้เจ้าภาพกัณฑ์เทศน์ วันนี้นะ วันนี้มากั๋นละ ส่วนลำปาง ก๋านหน้าเน่อ อังคารหน้าจะเป๋นคิวของลำปางเน่อ เออ อังคารหน้าจะเป๋นคิวของลำปาง อ้าว ศรัทธาญาติโยมเข้ามา โอ้ อันนั้นใผมาเมื่อลูนปู้นนะ โอ้ โอ้ หยังมาเมื่อลูนปู้นนะฮะ โต้ ก๋าง่างก๋าเงง เอาใส่ขันดอกนั่น เออ นะ เอาฮอม กัณฑ์เทศน์มีไหน เออ กัณฑ์เทศน์มีไหน เอา เณรน้อยฮ้อน เออ ใผตี้เปิ้นจะใส่กัณฑ์เทศน์ เณรน้อยฮ้อน ซอยขันแรกขันแรกจะไปว่ากะ ตั๋วซอยขันแรกขันแรกแล้วกัณฑ์ตอด กัณฑ์ตอด เออ ตั๋วซอยสลุงอะ แล้วว่ากัณฑ์ตอด ถูกบ่ถูก เออ นั่น เอาเณรฮ้อน เออ เอา เฮาทำพิธีก่อนเนาะ เผื่อเณรได้มาก็เอากัณฑ์เทศน์มาวางไว้นี่ อ้าว เมื่อจุดธูปจุดเตียน บูชาพระรัตนตรัย ศรัทธาญาติโยมเฮาพนมมือเน่อ พนมมือแล้วไหว้ตวย พนมมือแล้วไหว้ตวย พนมมือแล้วก็ไหว้ อ้าว ไหว้นะเนาะ ป้ออาจ๋ารย์ อุ๊ยหนานถา อุ๊ยหนานถานี่ตวยตึงขึ้น ตวยตึงเมื่อเจ๊าเมื่อแลงเน่อ เมื่อเจ๊าโคตรอุ๊ยหนานลุก บ่ได้หลับได้นอนน่ะเนาะ อ้าว ต่อไปเป๋นหน้าตี้ของปู่จ๋ารย์ เอาเน่อ ต่อไป กราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม ป้อหลวงเก๋ณฑ์ขันศีลกำ ป้อหลวงเฮาเก๋ณฑ์ขันศีล เออ อ๋อ วันนี้ป้อหลวงพงษ์ป่าซาง ป้อหลวงพงษ์ป่าซางกับไอ้เอกพะเยาจ้วยกั๋นเก๋ณฑ์ขันศีล เออ นั่น ไอ้เอกพะเยาก็มาละ ไปว่าเก๋ณฑ์ขันศีล เออ นั่น ป้อหลวงพงษ์ป่าซาง ป้อหลวงพงษ์ ป้อหลวงพงษ์ เอาเก๋ณฑ์ขันศีล เอาเก๋ณฑ์ เก๋ณฑ์ดิ เออ เออ เก๋ณฑ์หลวงพ่ออะ เก๋ณฑ์หลวงพ่อ เออ นั่น เก๋ณฑ์ละเนาะ อ้าว ป้อหนาน ไหว้พระเน่อ อิมินา สกกาเรนะ พุทธัง ปูเจมิ อิมินา สกกาเรนะ ธัมมัง ปูเจมิ อิมินา สกกาเรนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ญาติโยม ป้อหลวงพงษ์ป่าซาง จุดเตียนส่องธรรม แล้วก็สำหรับญาติโยมตี้จะจิธูป จิธูปเตียนปู๋จาธรรม เอาไปจิตังนอกเน่อ เอาไปจิตังนอก ควันมันจะโฮมเข้าขึ้นธรรมาสน์ ควันมันจะโฮมตุ๊เจ้า เอาไปจินอกเน่อ เอากำก๊อกทรายใผมัน กำก๊อกทรายใผมัน เอาป้ออุ๊ยแม่อุ๊ยตี้ลุกยาก จะไปลุก เอาฝากคนแข็งแรงไป เอาฝากไป บ่ต้องลุกไป เอาฝากไป นั่นน่ะ เอาจิ ฝนอ้อยกะ ฝนอ้อย ฝนอ้อย เอามาเยื้องโฮมหน่อย เอา เนาะ เอาฟั่งอู้กั๋นเต๊อะนะ จะไปจ่อแจ๋จ่อแจ๋กั๋นเต๊อะนะ โอ้ย แต่อันเผลอก็บ่ได้นะ บ่ฮู้ว่าจะอู้ อู้กั๋นจ่อแจ๋จ่อแจ๋ อย่าได้ล้ำเหลือแต๊ อ้าว เมื่อจิธูปจิเตียนปู๋จาธรรม หรือ แล้วก็ เอาว่าเน่อ ต่อไปจะได้เตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋นเน่อ วันนี้จะเอาธรรมเรื่องสุพรหมโมกขะ หมาเก้าหางผูกตี้สาม มาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟังแนะ เอาป้อหนาน อาราธนา กาโล ยันเต มหาวีโร มุนิระสมัง ธัมมามุตตมัง ธัมมเตสิตัง ธัมมามุตตมัง ปัจจัง อาราธนัง กโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่ฟังธรรม จิ่งสาระก๋านแต่เจ๊ามา แต่นั่งตางแต่เจ๊าเถิงปาย เปื้อจักฟังธรรมะบรรยายหลายแหล่ อันบ่มีเว้นแว่บทใด เฮาจักไขกล่าวจี้ต๋ามก่อนกี้เดิมมา ขอศรัทธามวลหมู่อย่าฟั่งสัว อย่าฟั่งอู้จ๋ากั๋น เสียงเนืองนั้นอดเอาเยียะว่ามันจักฟังบ่เข้าว่าเถิงแก่นแก่นใจ๋ กำเดียวพ่องก็จักจ๋ามจักไอ มันก็จะบ่ฮู้เรื่องกองธรรมอันนี้ว่ามันจักเป๋นฉันใดนั่นแหละนา เอา มาเถิงเรื่องสุพรหมโมกขะ หมาเก้าหางผูกตี้สามเน่อ ศรัทธาญาติโยม หลังจากตี้วันอังคารก่อนนะเนาะ วันอังคารก่อนนั้นนะ ตี้ว่าเจ้าสุพรหมเอางัวไปจนกับงัวของพญาพรหมทัต ชนะพญาพรหมทัตก็บ่ยอม ต๋าเอาไก่ไปจน เอาไก่ไปจนแล้วก็บ่เตื้อ หื้อเอาจ๊างไปจนนะ เอาจ๊างไปจนก็ยังบ่เตื้อ บ่าเดี่ยวนี้ใจ๊หื้อเจ้าสุพรหม คือจะใจ๊หื้อเปิ้นไปเอาดอกบัวในเมืองพญานาค ดอกบัวนั้นจะมีบ่มีบ่ฮู้ แต่ว่าพระเจ้าพรหมทัตทำอย่างใดก็ได้ตี้จะหื้อเจ้าสุพรหมโมกขะต๋าย เมื่อเจ้าสุพรหมต๋ายแล้วก็ พญาพรหมทัตนี่จะเอานางไข่ฟ้าไปเป๋นเมีย ข้าได้เมียเปิ้นนี่เด้อ ข้าได้เมียเปิ้น ก็เลยใจ๊อุบายอย่างใดก็ได้ หื้อว่า หื้อไปเอา 3 ปี๋ก่อเน่อ 3 ปี๋นี่ถ้าบ่มาก็เมียคิงเป๋นของกู เหีย ข้าได้เมียเปิ้น คือพระเจ้าพรหมทัตนี่ก็ว่าไปเลยอะ ว่าดอกบัวเมืองพญานาคจะมีบ่มีบ่ฮู้ ว่าอย่างใดก็ได้ตี้จะหื้อเจ้าเปิ้นต๋าย ว่าอั้น แล้วก็นางไข่ฟ้าก็บอกว่า เออ ไปเต๊อะเจ้าปี้ มีกะ มันมีเมืองพญานาคปู๊น หื้อเจ้าปี้ก้อยไปเน่อ แล้วเจ้าปี้เอายานี้ไปเน่อ เวลาเจ้าปี้ลงถ้ำนั้นนะ จะปะใส่งู หื้อเจ้าปี้เอายาใส่ปากงู แล้วงูจะสอบถาม แล้วงูจะบอกสถานตี้หื้อ อี้นะ เออ เรียบร้อยแล้วก็ เจ้าสุพรหมโมกขะก็ลานางไข่ฟ้า แล้วก็บอกหื้อหมาเก้าหางว่า เสี่ยวเหย อยู่กับปี้นายเน่อ หมาเก้าหางก็บอกว่า ข้าจะไปตวย ทีนี้เจ้าสุพรหมโมกขะก็บอกว่า บ่ต้องไปอะ อยู่กับปี้นายเนี่ย อยู่กับปี้นายไข่ฟ้าเนี่ยเน่อ หมาเปิ้นก็ทำ หมาก็ตวยเนาะ เออ ก็ได้ ข้าจะอยู่เป๋นกู้ปี้นาย อีกอะ แล้วเจ้าสุพรหมก็ลาไป วันนั้นเฮาได้เล่ากั๋นมาตึกตะอี้นะ วันนี้ก็จะมาเล่าต่อเน่อ เจ้าสุพรหมเมื่อลานางไข่ฟ้า สั่งหมาเก้าหางหื้ออยู่กับนางไข่ฟ้าแล้ว ทีนี้ก็เจ้าสุพรหมก็เดินตาง ก็เดินตางไป เมื่อเจ้าสุพรหมเดินตางไปก็ไปเถิงแม่น้ำ ก็อธิษฐานจิตตี้แม่น้ำ บอกถ้าบุญของข้ามี ขอหื้อข้าลงไปเถิงเมืองพญานาคปู๊นเน่อ เปื้อจะไปเอาดอกบัวหื้อเจ้าพญาพรหมทัต ว่าอั้น ด้วยอานุภาพ ด้วยศีลด้วยบุญของเจ้าสุพรหม ก็ลงไปเถิงปากถ้ำ เมื่อลงไปเถิงปากถ้ำก็ไปปะใส่งูใหญ่แต๊ ไปปะใส่งูใหญ่ เจ้าสุพรหมก็เลยเอายาตี้นางไข่ฟ้าหื้อน่ะ เอาใส่ปากงู เอายาใส่ปากงู งูก็ถามว่า ต้านลุกตี้ไหนมานี่ แสดงว่าต้านนี่เป๋นผู้มีบุญ ถ้าคนบ่มีบุญจะมาตี้นี่บ่ได้ ต้านเป๋นผู้มีบุญ ต้านเป๋นหน่อโพธิสัตว์เจ้า ในอนาคตกาลภายภาคหน้าต้านจะได้เป๋นพุทธเจ้าในอนาคตกาลปู๊น ต้านจะไปไหน งูถามนะ งูตี้เฝ้าปากถ้ำนะถาม เจ้าสุพรหมก็เล่าหื้องูฟัง แล้วก็ถามงูว่า ต้านงูเหย อันว่าดอกบัวในเมืองพญานาคมีแต๊ก่อ กาว่าพระเจ้าพรหมทัตใจ๊หื้อเฮาไปต๋าย งูตี้เฝ้าปากถ้ำนะก็บอกว่า ตี้แต๊น่ะ พระเจ้าพรหมทัตบ่ฮู้หรอก คือจะใจ๊ต้านมาต๋ายแต๊ๆ ละ เพราะว่าใผตี้ไหนจะไปฮู้ดอกบัวพญานาค ดอกบัวเนี่ยมันจะมีเมืองพญานาคแต๊ก่อ แต่ว่าความจริงเนี่ยมันมี มันมีเมืองพญานาคแต๊ละ แต่ต้านจะต้องไป ไปแล้วมันจะผ่านเมืองมดง่ามเน่อ มันจะผ่านเมืองมดง่าม เมื่อผ่านเมืองมดง่ามแล้ว ก็จะไปผ่านเมืองยักษ์แถม เมื่อผ่านเมืองยักษ์แล้วจึงจะเถิงเมืองพญานาค ต้านจงไปขอดอกบัวจากพญานาคเต๊อะ ว่าอั้น งูก็แนะนำหื้อ แล้วงูก็ได้มอบยาวิเศษหื้อกับเจ้าสุพรหม บอกว่า ต้านเหย ยาวิเศษนี้นา สามารถเอาชุบชีวิตคนต๋ายตี้บ่เถิงฆาต คนต๋ายตี้บ่เถิงเขตเถิงก๋รรม คนต๋ายตี้ยังบ่เสี้ยงก๋รรมเนี่ย สามารถยาฮักษาเขาหื้อฟื้นคืนได้ แถมประก๋านนึ่ง คนใดตี้ต๋าบอดด้วยอุบัติเหตุ หื้อเอายาอันเนี้ยไปทาแก่ต๋าหื้อเขา เขาจะหาย เออ เฮาก็ใค่ได้อันเนี้ยแต๊ เฮาใค่ได้ยาฮักษาต๋าเฮานี่นะ อันนี้มันล้ำไปละกะหา เออเนาะ เออ เออเนาะนะ แล้วก็แถมประก๋านนึ่ง ถ้าว่าไปปะใผตี้กระดูกแตกหลังหัก หลังหักหลังแตก ต้านจงเอายานี้ทาเต๊อะ รับรองจะหาย ถ้าบ่เถิงเขตเถิงก๋รรมจะหาย ขอหื้อต้านเดินทางโดยสวัสดิภาพปลอดภัยเน่อวะ งูตี้ฮักษาปากถ้ำนั่นนะ บอกหื้อแล้วก็ได้มอบยาวิเศษหื้อกับเจ้าสุพรหม เจ้าสุพรหมก็ เออ ขอบใจ๋เน่องูเหย เปื้อนเหย ขอบใจ๋นักๆ เน่อวะ แล้วเจ้าสุพรหมก็เดินตางต๋ามตี้งูจี๊หนตางหื้อ งูมันบอกหนตางหื้อ มันจี๊บ่ได้ มือมันหมี มือมันบ่หมี มันก็เลยบอกหนตางหื้อว่าไปตางนี้เน่อ ตางนี้เน่อ เจ้าสุพรหมก็เลยไปต๋ามตี้งูบอกหนตางนั้นนะ ทีนี้เปิ้นก็ย้อนมา เออ เปิ้นก็มาเถิงตี้ลูกสาวพญามดง่าม ลูกสาวพญามดง่าม อันมีจื้อว่านางจันตะกิตติกา ได้กิ๋นจิ๊นลาบ อันโยธาตังหลาย เอาจิ๊นลาบ เอาจิ๊นมาลาบ แล้วเอามาหื้อนางจันตะกิตติกากิ๋น ปรากฏว่านางจันตะกิตติกาเนี่ยกิ๋นจิ๊นลาบแล้วต๋าย เออ มันไถ่ไปโดนในยาเบือจากเมืองโคนเนี่ยกะ เออเนาะ เขาเอายาสูนลาบไปหื้อมดง่าม มดง่ามโขนเข้าไป โขนเข้าไปกิ๋นเนาะ ต๋าย แม่โคมันต๋าย นางจันตะกิตติกา นางจันตะกิตติกาเนี่ยต๋าย เออ เพราะว่ากิ๋นจิ๊นลาบ เฮ้อ เฮ้อ มดง่ามมันก็กิ๋นลาบ แต่มันไปเจอซันเจี๋ยเนาะ เจอซันเจี๋ยเปิ้นเอาใส่ มันโขนเข้าฮางมันน่ะ เออ เอาไปลาบไปหยัง เออ นางจันตะกิตติกาต๋ายวะ ทีนี้ก็ความโกลาหลอลหม่าน เอ้า ป้อพญามดง่าม สั่งหื้อทหารตี๋ก๊องฮ้องเป่ากั๋น กระจองงอง กระจองงอง เจ้าข้าเอ้ย นะ มองมอง นะ เออ ใผผู้ใดฮักษาพระธิดาหายหื้อได้ฟื้นคืนชีวิตมา ผู้นั้นจะได้ครองเมืองมดง่าม ว่า อ๋อ ทีนี้ก็ เจ้าพญาเมืองมดง่ามก็หื้อทหารตี๋ก๊องฮ้องเป่าไป ปอดีว่าเจ้าสุพรหมเดินผ่านมา เข้าในเขตเมืองมดง่ามปอดี ได้ยินเสียงตี๋ก๊องฮ้องเป่า ก็ถามว่า โอ้ ต้านเหย อันนี้เมืองหยังนี่ เมืองมดง่าม เมืองมดง่าม โอ้ แล้วเยียะใด บ่าเดี่ยวนี้ไปไหนกั๋น เยียะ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 เหีย ไปไหนกั๋น ตี๋ก๊องฮ้องเป่าไปไหน ก็ลูกสาวเจ้าพญานะ ลูกสาวเจ้าพญากิ๋นจิ๊นลาบ แล้วก็ต๋าย เออ เยียะใดอ่ะ บ่าเดี่ยวนี้เจ้าพญามีอาชญาสั่งด่วน ถ้าใผสามารถทำหื้อลูกสาวเจ้าพญาฟื้นคืนได้ เปิ้นจะหื้อได้ครองบ้านครองเมืองว่ะ ต้านปอจะได้ก่อ เอ เฮาก็จะลองผ่อก่อเนาะ นี่นะ เฮาก็ปอมียา ปอจะฮู้ยาพ่อง หมู่มดง่าม โยธามดง่ามตังหลายเนี่ย ก็เลยปากั๋นแห่เจ้าสุพรหมเข้าไปเฝ้าเจ้าพญามดง่าม บอกว่าอันเนี้ยต๋นบุญ ต๋นบุญมาแล้ว หมอมาแล้ว หมอจะมาฮักษาพระธิดาหื้อฟื้นคืนชีวิตได้พระเจ้าข้า เห็นลอ ทีนี้ป้อพญามดง่ามก็ถามว่า เจ้าจะฮักษาลูกเฮาหื้อฟื้นคืนชีวิตได้ก่อ ขอเดชะพระอาญามิพ้นเกล้า หม่อมฉันขอดูก่อนเน่อ เมื่อไปผ่อก็บอกว่าถ้าเปิ้นบ่เถิงเขตเถิงก๋รรม ถ้ามันบ่เถิงคาดนี่นะ ดวงบ่เถิงคาดนี่ก็จะฟื้นคืนได้อยู่พระเจ้าข้า อั้นก็เจ้าจงฮักษาเต๊อะ เจ้าสุพรหมโมกขะก็เลยเอายาเนี่ยฝนๆ แล้วทาทั่วร่างของพระธิดาจันตกิตติกา ปรากฏว่าพระธิดาจันตกิตติกาฟื้นคืนได้ เอ้า ถามว่าพระธิดาไปกิ๋นหยังมา ไปกิ๋นจิ๊นลาบ หมู่โยธาเอาจิ๊นลาบจากเมืองคนไปหื้อ เปิ้นอุกยากั๋นนั่น เปิ้นอุกยากั๋นนั่น เปิ้นใส่ซันเจี๋ยไว้เนาะ ซันเจี๋ยนะของต๋ายเลยนะ มดมันเอาไปกิ๋นในฮางปู้น มันถ้าจะอร่อย ถ้าจะหวานมันเนาะ เอาไปกิ๋นในฮางต๋ายหมดอะ แต่ว่าในสัญชาตญาณของสัตว์เนี่ย มันจะต้องหื้อแม่โคมันกิ๋นก่อน แสดงว่าพระธิดาจันตกิตติกานี่ต้องเป๋นแม่โคของมดง่าม ไปกิ๋นก่อน กิ๋นก็เลยต๋าย หมู่นั้นรอดต๋ายไปเหีย นั่น เมื่อพระธิดาฟื้นคืนแล้ว เจ้าพญาเมืองมดง่าม เจ้าเมืองมดง่ามก็เลยยกหื้อเจ้าสุพรหมโมกขะครองเมืองมดง่าม แล้วก็ยกนางกิตติกาหื้อเป๋นอัครมเหสี เนี่ย เมื่อเจ้าสุพรหมโมกขะครองเมืองมดง่ามได้ 1 ปี๋ ก็ขอลาป้อพญามดง่าม แล้วก็ขอลานางจันตกิตติกา บอกว่า บ่าเดี่ยวนี้ปี้จะขอลาก่อนเน่อ เพราะว่าปี้จะต้องไปเอาดอกบัวจากเมืองพญานาค เอามาหื้อพญาพรหมทัตในเมืองคนปู้น เสด็จป้อ ลูกขอลาก่อนเน่อพระเจ้าข้า ลูกจะไปเอาดอกบัวจากเมืองพญานาคไปหื้อพระเจ้าพรหมทัต ไปเต๊อะลูก แต่ก็ถ้าว่าลูกได้ดอกบัวแล้วจะไปลืมมาฮับน้องเน่อ เอาน้องไปอยู่ตวยนะ เอาลูกสาวมดง่ามไปอยู่ตวย เอาน้องไปอยู่ตวยเน่อ ว่า แล้วเจ้าสุพรหมโมกขะก็ลานางกิตติกา แล้วก็ลาเสด็จป้อเสด็จแม่เมืองมดง่าม ลาพญาเมืองมดง่าม ไปเปื้อจะไปเอาดอกบัวจากเมืองพญานาค ทีนี้ก็ไปก๋ายเมืองยักษ์แถมละ ไปก๋ายเมืองยักษ์ เมื่อไปก๋ายเมืองยักษ์นั้น ปรากฏว่าลูกสาวพญายักษ์น่ะ จื้อนางกุตติกา ลูกสาวพญายักษ์นั้นจื้อนางกุตติกา ไปเล่นน้ำกับปี้เลี้ยง แล้วไปทำอีท่าไหนฮู้ ไปเสียไม้ตั้งต๋า ไปเสียไม้ตั้งต๋า ต๋าบอดตึงสองข้าง โอ้ ไปเล่นไม้เล่นตอกกั๋นนั่นเนาะ เอาไม้ไปแตงกับต๋าเนาะ ไถ่แตกดังตุ๊บ ไถ่แตกดังตุ๊บอะเนาะ โอ้ ป้อพญายักษ์ เยียะอย่างใดนี่ โอ้ เฮ้ย ลูกสาวหัวแก้วหัวแหวนมีคนเดียว ซ้ำว่ามาต๋าบอดเหีย ก็เลยหื้อพญายักษ์ตังหลาย ไปตี๋ก๋องฮ้องเป่า ว่าถ้าใผสามารถฮักษาต๋าของลูกสาวยักษ์เนี่ยหื้อหาย จะหื้อครองบ้านครองเมือง จะหื้อเป๋นใหญ่กว่ายักษ์ตังหลาย ว่าอั้น ยามนั้น เสนาอามาตย์ก็ตี๋ก๋องฮ้องเป่า เจ้าสุพรหมก็มาปะเข้าใส่ตี้ศาลา เจ้าสุพรหมไปยั้งอยู่ตี้ศาลาหั้นลอ ทีนี้หมู่ยักษ์ตังหลายไปหันเข้าใส่ หมู่ยักษ์ตังหลายเขาไปหันเข้าใส่ ก็ไปหันเจ้าสุพรหมก็ โอ้ ผู้มีบุญ หั้นลอ ผู้มีบุญ ป้อหมอวิเศษมาแล้ว เอ้ยลอ โห เจ้าสุพรหมก็ โห โห อย่างใดเนี่ย เขาก็ปากั๋นหามเจ้าสุพรหม อุ้มเจ้าสุพรหมไปเฝ้าป้อพญายักษ์ เออ อะไรจะขนาดนั้นเนาะ อะไรจะขนาดนั้นล้ำเหลือ ไปก็ เจ้าสุพรหมก็เลยเข้าไปถวายบังคม ป้อพญายักษ์ก็บอกว่า เจ้าลุกไหนมา นี่เนาะ โอ้ หม่อมฉันเป๋นมนุษย์พระเจ้าค่ะ เป๋นมนุษย์กา แล้วเข้ามาหยังในเขตข้า ถ้าข้ายับกิ๋นเหียก็ได้กานี่ หม่อมฉันบ่ฮู้พระเจ้าค่ะ เอ ว่าหมู่เสนาอามาตย์ตังหลายเขาหามเจ้ามา เขาว่าเจ้ามีบุญตี้จะฮักษาต๋าของลูกสาวเฮาได้ เจ้าจะฮักษาได้แต๊กา เออ หม่อมฉันก็ขอลองดูก่อนเน่อพระเจ้าค่ะ ขอลองดูก่อน หม่อมฉันก็ขอดูต๋าพระธิดาก่อน เมื่อไปดูต๋าก็ปรากฏว่า เออ ต๋าบอด เพราะว่าถูกไม้ตั้งนะ ถูกไม้ตั้ง เอ้า หม่อมฉันจะทดลองดูก่อนเนาะ จะทดลองยาก่อนเนาะ จะลองใจ๊ยาทาผ่อก่อน ถ้าบุญเปิ้นมีก็จะหาย ถ้าบุญเปิ้นบ่มี ถ้าว่ามันบ่หายอย่างใด หม่อมฉันก็ขอประทานอภัยเน่อพระเจ้าค่ะ เออ บ่เป๋นหยัง เอกะเนาะ ถ้าหากว่ามันบ่หายก็กรรมของมัน แล้วเจ้าสุพรหมก็เอายาทาต๋าหื้อพระธิดา ปรากฏว่าต๋าของพระธิดากุติกาเนี่ยหันขึ้นมา อะละละละ อันนี้เฮาสนใจ๋ขนาดอะ แต่ อะละ เออ เฮาสนใจ๋แต๊ๆ อะ กำมันได้นี่เฮาอย่าใส่เนาะ ใส่ของเฮาเหียกำนั้นเนาะ เออ โอ้ ปรากฏว่าพญายักษ์ดีใจ๋ ยกบ้านยกเมืองหื้อเจ้าสุพรหมครอง แล้วก็หื้อนางกุติกาเป๋นอัครมเหสี ดา เจ้าสุพรหมโมกขะครองเมืองยักษ์นั้น ทีนี้จะย้อนมาเถิงลูกสาวพญานาค ลูกสาวพญานาคจื้อนางจันทสุภา นางจันทสุภานี่ก็ขึ้นมาเล่นน้ำนะ ขึ้นมาเล่นน้ำ ในขณะนั้นหมู่ยักษ์ตังหลายไปหัน โอ้ งู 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 เฮกะเนาะ งู งู หมองูคนนึ่งก็เลยบุบ บุบ บุบ นางจันทสุภานี่นะ บุบจ๋นหลังหัก กระดูกแตก ปะตกปะเสี้ยง นางก็ฮับตุ๊กขเวทนา นางก็ฮับตุ๊กขเวทนา หมองูคนนี้ก็เลยเอางูไปเล่ขาย แน่ เอางูไปเล่ขาย ใผใค่ได้งูพ่องเนี่ยเนาะ คนใดไปหันก็ เอ้อ งูตั๋วใหญ่ล้ำ บ่เอา เออ ถ้าเป๋นหม้องูสิง งูนี่จะเอาไปยำก่ะ เออ งูใหญ่ล้ำ อี้เนาะ จะเอาก้าเต้าใด จะเอาก้าแปง ใผก็บ่เอา ทีนี้ก็คนตี้บุบงูนั่นน่ะ คนตี้บุบงูนั่นก็เอางูไปเซาะขาย เอาไปขายต๋าม ทีนี้เจ้าสุพรหม ตี้เปิ้นอยู่ในเมืองยักษ์นะก็ว่า เออ อันนี้ใผเขาเดือดอะหยังกั๋น ก็เลยใจ๊เสนาอามาตย์ไปผ่อ มีคนมาขายงูพระเจ้าข้า มีคนมาขายงูพระเจ้าข้า ทีนี้เจ้าสุพรหมก็ไปหันใส่ยักษ์ตั๋วนึ่งนะ ก่ำลังแบกงูไปเซาะขาย โห เจ้าสุพรหมหันก็เกิดความเอ็นดู เอ็นดูงู ก็หมายเถิงนางจันทสุภานี่นะ ก็เจ้าสุพรหมก็เลยถามว่า เจ้าจะขายเต้าใด โอ้ ขอเดชะพระอาญามิพ้นเกล้า ข้าพเจ้าจะขายบ่แปงอะ จะขาย 100,000 กหาปณะ ดู 100,000 กหาปณะ ราคาเต้า ราคาเต้าใด 400,000 บาท ธัมโมสังโฆ เออ อันเฮาเอา อันเฮาเอา ขอบพระทัยพระเจ้าข้า ลุกขึ้น ขอบพระทัยพระเจ้าข้า นี่ เจ้าสุพรหมก็เลยซื้อไป ซื้อแล้วก็เอาไปฮักษา เอาน้ำเผิ้งเอาหยังหื้อกิ๋น เอาน้ำเผิ้งเอาหยังหื้อกิ๋น ฮักษาจ๋น แต่ยังบ่หายขาดเตื้อ แต่ยังบ่หายขาดเตื้อ ก่ำลังฮักษาอยู่ ทีนี้พญานาค หมู่บรรดาทหารนาคตังหลาย เสนาอามาตย์เมืองนาคก็ไปเซาะหา เซาะหาไปพดใส่เมืองยักษ์ เมื่อฮู้ว่าเจ้าสุพรหมไปซื้องูเอาไว้ ก็ไปหันเข้าใส่ก็จ๋ำได้ว่าเป๋นนางจันทสุภา ก็เลยขอคืน เจ้าสุพรหมก็มอบหื้อ เจ้าสุพรหมนี่ก็มอบหื้อ เมื่อมอบหื้อเขาก็เอานางจันทสุภาเนี่ยไปสู่เมืองพญานาค แต่ยังบ่หายเตื้อ อาก๋านเจ็บก็ยังเจ็บอยู่ ส่วนว่าเจ้าสุพรหมนั้นครองเมืองนาคได้แหมปี๋นึ่ง นี่เป๋นปี๋ตี้สองแล้วนะ ก็กึ๊ดใจ๋ว่า โอ้ บ่าเดี่ยวนี้ได้ 2 ปี๋ ควรจะไปเมืองพญานาค เปื้อจะไปหาดอกบัว ไปถวายพระเจ้าพรหมทัต ก็เลยลานางกุติกาและลาป้อพญายักษ์ เปื้อจะไปเอาดอกบัว ป้อพญายักษ์ก็ เออ ป้ออนุญาตหื้อ แต่ว่าถ้าว่าเจ้าได้ดอกบัวจากเมืองพญานาคแล้วจะไปลืมมาฮับน้องเน่อ ฮับน้องแล้วปาน้องไปอยู่เมืองคนตวย เจ้าสุพรหมนี่ก็ได้ลาป้อพญายักษ์และลานางกุติกาไปแหม เมื่อลาไปแล้ว ก็เสด็จว่าเข้าเมืองพญานาคนั่นนะ ก็ปรากฏว่านางจันทสุภาเนี่ยตี้ถูกบุบเนี่ยเจ็บหลัง หลังหักเจ็บหลัง บ่สามารถจะเคลื่อนไหวได้ หมู่ทหารเมืองพญานาคก็ตี๋ก๊องฮ้องเป่ากั๋น ว่าใผสามารถจะฮักษาลูกสาวพญานาคหื้อหาย เปิ้นจะหื้อครองเมือง เออ ศรัทธาญาติโยม มาเถิงตั๊ดนี้ เวลาหมดเหียก่อน ฮ่าฮ่า เวลาหมด ธรรมยังบ่จบเตื้อนะ เวลาหมด ช่วงแรกหมด กำเดียวกั๋นเน่อ กำเดียวอาตมาก้อยมาอู้มาจ๋าใหม่ เอ้า ป้ออุ๊ยแม่อุ๊ย อนุญาตเต๊อะ ก่อนจะไปกราบพระสามครั้งกั๋นเน่อ แล้วก็ก้อยลาไปเข้าห้องน้ำห้องท่า ไปเซาะกิ๋นน้ำกิ๋นหนองกั๋นเน่อ เดี๋ยวอาตมาจะมานะ กำเดียวช่วงตี้สอง ก้อยมาเล่าธรรมต่อเนาะ ขอเจริญพร บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงตี้สองของรายก๋านสาระธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน โดยมีอาตมาภาพสามเณรรัก ปัญโญนันท์ มานั่งอู้นั่งจ๋า มานั่งเล่าธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋น ในวันนี้ โอ้ ธรรมก็ยาวแต๊ ธรรมก็ยาวแต๊ ยาวว่าแต๊ในวันนี้นะ ธรรมผูกนี้จะยาวเน่อ ธรรมเรื่องสุพรหมโมกขะหมาเก้าหางผูกตี้สามนี่นะ อ๋อ อาละอาเลกั๋นเด้อ อ่ะ เมื่อมาปะกั๋นช่วงตี้สอง ก็บ่หื้อได้กลาดแคล้วเสียเวล่ำเวลา ก็เล่าหื้อกั๋นฟังเลยเนาะ เล่าหื้อกั๋นฟังเลย ผูกตี้สาม ต่อเนื่องกั๋นตะกี้นะ เมื่อเจ้าสุพรหมเดินทางไปถึงเมืองพญานาค ปรากฏว่าหมู่เสนาอามาตย์เมืองพญานาคจ๋ำเจ้าสุพรหมได้ เขาก็เลยถวายบังคมพระเจ้าข้า นี่ ลุกขึ้น ขอบพระทัย ใจ้ก่ะ เออเนาะ โอ้ พระองค์มาเยียะหยังนี่ ก็ว่าจะมาเซาะ จะมาเอาดอกบัวตี้เมืองพญานาคนะ เออ ได้ข่าวว่าเปิ้นมีดอกบัว เฮาจะเอาไปถวายพระเจ้าพรหมทัตตี้ปู๊นนะ เมืองพาราณสีปู๊น แล้วต้านเขาจะไปตี้ไหนกั๋น ก็พระธิดาจันตสุภาตี้พระองค์จ้วยไว้นั่นแหละ เตียว บ่าเดี่ยวเนี่ย ขยับตั๋วบ่ได้ เจ็บหลัง เพราะว่าพระองค์ยังฮักษาบ่เสร็จ หมู่ข้าพระองค์ก็เอาพระธิดาปิ๊กมา ปรากฏว่าพระธิดาเจ็บหลัง ขยับตั๋วบ่ได้เลยพระเจ้าข้า เออ อันเฮาจะไปฮักษาหื้อเอง ขอบพระทัยพระเจ้าข้า นี่ เขาก็เลยปาเจ้าสุพรหมโมกขะไปเฝ้าเจ้าพญานาค ไปเฝ้าเจ้าพญานาค เจ้าพญานาคได้ฮู้ก็ โอ้ เป๋นว่าพระองค์กาได้จ้วยลูกสาวเฮาไว้ ถ้าหม่อมฉันบ่ซื้อไว้ เขาก็อาจจะเอาไปฆ่าไปแก๋ง หม่อมฉันก็เลยซื้อไว้แล้วยังฮักษาบ่แล้ว หมู่ทหารก็ไปตวยเอาพระเจ้าข้า นี่ โอ้ บ่าเดี่ยวนี้ลูกเฮาขยับเนื้อขยับตั๋วบ่ได้ ข้าวก็กิ๋นบ่ได้ หยังก็กิ๋นบ่ได้ ขยับตั๋วบ่ได้เลย เพราะว่าเจ็บหลัง เจ็บหลังอยู่ตลอดเวลา เมื่อพระองค์มาแล้วก็จงฮักษาลูกสาวของหม่อมฉันทีเถอะพระเจ้าข้า นี่เนาะ พญานาคว่า เจ้าสุพรหมก็เลยเอายาเข้าทา ปรากฏว่าหลังของพระธิดาจันทสุภาเนี่ยหาย อาก๋านเจ็บ อาก๋านปวดหาย โอ้ ป้อพญานาคก็ดีใจ๋แต๊เนอ ก็อภิเษกสมรส ยกนาง จันตสุภาหื้อเป๋นอัครมเหสี แล้วก็ยกบ้านยกเมืองพญานาคนั้นหื้อเจ้าสุพรหมครอง เมื่อเจ้าสุพรหมได้ครองเมืองพญานาคได้ 1 ปี๋ ก็เป๋นก๋านครบ 3 ปี๋ปอดีเนาะ ครบ 3 ปี๋ เจ้าสุพรหมก็เลยบอกหื้อกับนางจันตสุภาว่า เออ น้องเหย บ่าเดี่ยวนี้นะ ปี้มาต๋ามกำบัญชาของพระเจ้าพรหมทัตเมืองพาราณสี ครบ 3 ปี๋แล้ว บ่าเดี่ยวนี้ปี้จะลาละ ปี้จะลาน้อง เปื้อจะเอาดอกบัวในเมืองพญานาคเนี่ย ไปถวายพระเจ้าพรหมทัตตี้เมืองพาราณสี ปี้จะต้องลาละ แต่ว่านางจันตสุภาก็บอกว่า โอ้ เจ้าปี้ ถ้าเจ้าปี้จะไป น้องจะไปตวย น้องจะไปอยู่ตวย ก็เข้าไปทูลลาพระเจ้าพญานาค ป้อพญานาคก็หื้อศีลหื้อปอน แล้วก็ไปเอาดอกบัว ดอกบัววิเศษ บอกว่าอันเนี้ยเน่อ ดอกบัววิเศษ หื้อลูกเอาไปฮัก เอาไปถวายหื้อกับพระเจ้าพรหมทัตเน่อ นี่นะ เจ้าสุพรหมโมฆะก็ขออนุญาตเอาพระธิดาจันตสุภาไป เจ้าเมืองพญานาคก็อนุญาต แล้วเจ้าสุพรหมก็ไปฮับเอานางกุติกาและนางกิตติกา ลูกสาวพญายักษ์และลูกสาวพญามดง่าม ปากั๋นขึ้นสู่เมืองพาราณสี เมื่อไปเถิงเมืองพาราณสีก็เอาไปอยู่ตวยกั๋น นางไข่ฟ้าก็ยินดีว่า โอ้ ได้มาอยู่ตวยกั๋น เขาก็ฮ้องนางไข่ฟ้าปี้นาย ปี้นาย ส่วนพระเจ้าพรหมทัตนั้น ฮู้ข่าวว่าเจ้าสุพรหมปิ๊กมา หื้ย ห้าหมายจะหื้อมันไปต๋าย ไปตึง 3 ปี๋ มันซ้ำบ่ต๋าย มันซ้ำได้เมียมาแถมสามคน โอย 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 เจ็บ โอย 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 เจ็บ เจ็บหัวใจ๋ฉันนี่ เออ เจ็บไว้เจ็บบอด ฮะ อันล้ำเหลือ กูจะเอาเมียมันตึงสามคนนั้นนะ เออ เป๋นจาใด เมียมันสี่คนจะต้องเป๋นของกู กูจะต้องออกอุบายตี้จะเอาเมียมันตึงสี่คน โดยจะหื้อมันต๋าย จะทำอย่างใดจะหื้อมันต๋าย พระเจ้าพรหมทัตก่ำลังจะกึ๊ดแผนชั่ว เนี่ย คนเฮานี่นะ แต่โลภ ตัณหา หน้ามืด พระเจ้าพรหมทัตก่ำลังกึ๊ดวางแผนชั่วว่าจะเยียะอย่างใดตี้จะฆ่าเจ้าสุพรหม แล้วจะเอาเมียเปิ้นตึงสี่ พระเจ้าพรหมทัตจะกึ๊ดแผนอย่างใด เออ ศรัทธาญาติโยม ปรากฏว่าธรรมมันจบซื่อนี่ปอดี เฮ้อ ธรรมมันจบปอดีเด้อ อ้าว ขออนุโมทนากับเจ้าภาพทุกท่าน แล้วก็ศรัทธาญาติโยมผู้ฟังกู้คนเน่อ ตี้เป๋นเจ้าภาพฮ่วมกั๋น เป๋นเจ้าภาพฮ่วมกั๋นฟังธรรมในวันนี้ อันมีสถานีวิทยุมนต์เสียงธรรม สถานีวิทยุสีปันเงิน สถานีวิทยุแม่วางเรดิโอ เป๋นเจ้าภาพ และศรัทธาญาติโยมเฮาต่างๆ เป๋นเจ้าภาพกั๋นในวันนี้ เอาวันเน่อ อาตมาก็เมื่อธรรมจบ ก็ขออนุโมทนา ขอจบไว้แต่อี้ก่อนเน่อ นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมสุพรหมโมฆะ หมาเก้าหางผูกตี้สาม ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ธรรมมันจบเหแล้ว อี่ป้อเหย เมื่อฟังธรรมจบแล้ว อ่ะ ต่อไปก็ป้ออาจ๋ารย์จะได้สุมาครัวตานเน่อ ป้ออาจ๋ารย์จะได้สุมาเกี้ยวตังสาม ป้ออาจ๋ารย์จะได้สุมาเกี้ยวตังสาม เปื้อแบบอย่างของเมืองเหนือเฮาเนี่ยต้องมีก๋านสุมาเกี้ยวตังสาม เมื่อสุมาเกี้ยวตังสามแล้วก็เตื้อเฮาได้กิ๋นก่อนตานลูน เตื้อได้นั่งยืนนอนเตียว อันใดตี้มันผิดระเบียบของวัด ได้อู้ได้จ๋ากั๋นโจ๋จ๋าโจ๋จ๋ากาหยังกา บ่นับถือเกี้ยวตังสามกาหยังกา เปื้อจะมีก๋านสุมา เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรม เนี่ย ป้ออาจ๋ารย์เปื้อจะสุมาต๋ามแบบเว้าโบราณเนาะ เอ้า ป้อล่ามเฮาเยิงขัน เยิงขัน ต่อไปป้อหนานจะได้สุมาเกี้ยวตังสาม ลำดับต่อไป อ่ะ เจิญป้อหนานเน่อ โย สันนิสิโน วราโพธิมูเล มารัง สะเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วะ อนันตัญญรโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติไตรรัตนภัณฑ์แผ้ว พระแก้วเจ้าสามประก๋าน และพระแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธานนะ เกี้ยวตังสามจุแห่งจุตี้นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารัง มี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย ก็จะขอสุมาลาโต้ษ ขอได้โผดคุณนาบัดนี้ หมายมีมูลศรัทธาผู้ข้าตังหลาย ได้มาจ๋ำศีลเมตตาภาวนา ฟังธรรมเตสนา ก็บัวระมวลดีแล้ว จักขออำลากาดแก้วคืนเมือสู่เขหา จึงมีมัทธุบุปผาราชาดวงดอก พร้อมข้าวตอก พร้อมเตียนงาม ปันเป๋นสามโกฏฐาก ปัทมวิภาคในเบื้องต้นหัวตี้ ผู้ข้าจักขอสุมายังพระมุนีไพโผด จงขอสุมาลาโต้ษ จงได้โผดคุณนา ขอหื้อป๊นจากโต้ษโตสา ส่วนตุติยาวิภาคโกฏฐากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลตาม เปื้อจักมาขอสุมายังพระธรรมหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏฐากอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวลนะ บางเตื้อผู้ข้าตังหลายได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสัน ได้มีใจ๋บ่เตี้ยงมั่นกึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ละละเมิดยามเดียวยามเมื่อนั่งยืนนอนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม ยามเมื่อได้ลูบกำบีบนวด ยามเมื่อเจ็บปวดก๋ายาเกสาโลมา ลัวะหล่นนา บางเตื้อได้ปากป๊นเสียงดัง ก็มากั๋วเป๋นวจีกรรมกำปาก ได้กล่าวกำลาหยาบจ๊าเหลวไหล บางเตื้อได้จามจามไอไอโขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ คำก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งตี้เหลือประมาณ ประก๋านอันนึ่ง หลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหนือศาลา พระวิหารและข่วงเกี่ยว บ่ตันได้เผียวกวาดแล้วลวดลาหนี ก็กั๋วจักบ่ดีไปไปนา ผู้ข้าก็จักขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าก้าแก่นอันบ่ถูกแม่นกองธรรม ก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้กล่าวกำมุสาล่ายเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันฮอม หลอนว่ามีจิตใจ๋จ่อนแตกตื่นเอาเรื่องอื่นๆ มาอู้กั๋น เสียงมินั้นก้าแก่นบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมอันจัก ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไปไขว่ขวางมรรคตางนิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งฮองอโหสิกรรม ขอหื้อป๊นจากนิวรณ์ธรรมกรรมอันจักเป๋นบาป อันจักหามลาภขึ้นสู่จั๊นฟ้าและอมตะมหาเนรปานแก่ผู้ข้าตังหลาย จักขอสูมา ยังพระพุทธพระธรรมพระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ตังหนุ่มเฒ่าจักขอก้มเกล้ากราบสูมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายะกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจะโตสัง อสัญจิจะโตสัง อตีตะโตสัง ปัจจุปันนะโตสัง อนาคตะโตสัง สัพพังโตสัง ขมันตุโน ครับ เอา เตื้อก็บ่หื้อมันได้ผิดหยังเนาะ ช่วงของก๋างภาษานี่เฮาก็จะได้มีก๋านเยียะกิจกรรม มันจะได้มี มันย่อยหน่อย ตางเหนือเฮานี่มันย่อยเนาะ ตางเหนือเฮานี่มันย่อย พิธีกรรมต่างๆ ของตางเหนือเฮา เปิ้นบอกว่า โอ้ย ตางเหนือนี่มันอะไร พิธีกรรมมันปลีกย่อยมากๆ ตางเหนือเฮานี่มันต้องทำอะหยังหื้อมันเลี้ยวอกเลี้ยวใจ๋เนาะ อ้าว ต่อไปจักกล่าวกำถวาย จักกล่าวกำถวาย ตั้งนะโมพร้อมกั๋นเน่อ เฮาจะกล่าวกำถวายเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยะภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยะภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าตังหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์และความสุข แก่ข้าพเจ้าตังหลาย เสี้ยงกาละนานเต๊อะ สาธุ ต่อไปก็จะเป๋นก๋านประเคน ไปเป๋นก๋านประเคนป้อหลวงบ้านเฮา ประเคนพระพุทธพระธรรม พระพุทธพระธรรมเน่อ เอา ต่อไปจะเป๋นสถานีวิทยุ ตี้อาตมาได้ว่าไว้ ทุกท่านมาเป๋นเจ้าภาพในวันนี้เนาะ เนื่องโยง เริ่มจากสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม อำเภอแม่แจ่ม แล้วก็กัลยาณิวัฒนา มาประเคนก่อนเน่อ ประเคนกัณฑ์เตศน์ โอ้ นักกะ นัก นัก เอามาเพ่ มาเพ่ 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 เอ้ย เอา เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยว เอา แบ่งเป๋นแถว เป๋นแถว แบ่งเป๋นแถว ท่านี้ก็จับหลังกั๋น จับหลังกั๋น เออ เอาประเคนไปนะ เอา แถวนี้บ่ได้ แถวนี้เต็มกะ เต็มก็เอาลงแหม แถวนี้เต็มเอาลงลุ่ม เออ บ่ต้องไปจับตั๋วนั้นละ อันตี้เกณฑ์ไปแล้วน่ะ บ่ต้องไป เออ บ่ต้องไปก๋ำ เออ ตั๋วตี้เกณฑ์แล้วบ่ต้องไปก๋ำ เอาแถวใหม่ แถวใหม่ เออ วางไปแถวนั้นเนาะ สีปันเงินเรดิโอ สันป่าตอง มา ศรัทธาตังสันป่าตองเฮา ท่อ โอ้ วันนี้เปิ้นมาประเคนดู สังฆทานเปิ้นมาอย่างงามแต๊ สังฆทานเปิ้นน่ะ โอ้ สังฆทานเปิ้นงามนะ แล้วก็ ตะกี้มนต์เสียงธรรมเนาะ แม่วางเรดิโอ แม่บ่อุ้มเรดิโอ แม่บ่อุ้มเรดิโอ แม่บ่อุ้ม แม่วาง แล้วก็ทีมงานของเฮาเน่อ แม่จันเรือนใส แม่เดือนเพ็ญ ทีมวาง แม่กันดา ศรีเนตร ทีมงาน มาเลย มาเลย ศรัทธาญาติโยม คลื่นสีขาวของเฮา คลื่นสีขาว โซนใต้นี่เปิ้นมีวันอาทิตย์ละ โซนใต้เปิ้นมีวันอาทิตย์ โซนใต้เปิ้นมีวันอาทิตย์ เอาละ เอา ใผมาแถม มา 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 ใผตี้จะประเคน ต้านตี้ลุกมาบ่ได้ มาประเคนยาก เอาป้อหลวงพงษ์ ป้อหลวงพงษ์ป่าซาง ไปหับกั๋นเน่อ ยกมือฉายไฟมา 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 ใผตี้ลุกยาก อยากจะมาประเคน แต่ว่ามันลุกยาก เอายกมือฉายไฟมา ป้อหลวงพงษ์จะไป ป้อหลวงพงษ์ไป ป้อหลวงพงษ์ไปเอา ป้อหลวงพงษ์ไปเอาก็มา เออ น่ะ ยกมือฉายไฟมา แต่ต้องยกมือฉายไฟมานะ ยกมือฉายไฟมา เออ เอาไป เอามา ไป เอามา นั่นนะ อึบ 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 เออ เอา อันนั้น อุ๊ย เนี่ยนะ ป้ออุ๊ย ก๊อบแดบ ก๊อบแดบ เอา จะประเคน ตึงบอกว่ายกมือมา ก็เดี๋ยวหื้อป้อหลวงพงษ์ไปเอา เออ จัดก๋านต้อมก้อม ต้อมก้อม เออ เนาะ จัดก๋านต้อมก้อมมาหยังอะ เออ เอาหื้อป้อหลวงพงษ์ ป้อหลวงพงษ์มาเกณฑ์ บ่แล้วใจ๋บ่ เอา จะเกณฑ์ด้วยตั๋วเก่า เอา เดี๋ยวหื้อป้อหลวงพงษ์เอาไปวางก่อน แล้วก็อุ๊ยก้อยก๋านมาเกณฑ์ เอา แต่ ว่ายายก็บ่จ้างแต่ เออ เอา เอาป้อหลวงพงษ์เอาตำ แล้วก็เอาหื้ออุ๊ยได้จับ เอาหื้อป้ออุ๊ยได้จับ เออ ป้ออุ๊ยแก้วจื้อหยัง ป้ออุ๊ยแก้วจื้อคำ เออ เนาะ เอา เอา มีแหมก่อ มีแหมก่อ โอ้ ศรัทธาญาติโยมตังธรรมะคลายเครียด ก็อยากจะเป๋นเจ้าภาพแถมหม้อ แม่ เออ แม่ เอา อึบ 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 งวดหน้าจะเป๋น งวดหน้าจะเป๋นบ้านแป้นกับลำปางเน่อ งวดหน้านะ ก๋านหน้าจะเป๋นบ้านแป้นกับลำปางเน่อ จะเป๋นเจ้าภาพเนาะ ยังจะบ่เอากำเดียวอาจ๋ารย์ มันจะอิดศรัทธาญาติโยมล้ำไป มันจะอิด มันจะนักล้ำไป สถานตี้มันกีด สถานตี้มันกีด ฉะนั้นเฮาก็เอาเยียะสับเปลี่ยนกั๋นไป เพราะว่าถ้าศรัทธาญาติโยมมากำเดียวมันกีดอะ มันบ่มีตี้อะ มันกีด วันนี้อาตมาภาพจะอยู่เถิงวันนี้นะ สองรอบบ่ายค่ำเน่อ ศรัทธาญาติโยมเน่อ รอบบ่ายนี้รอบนึ่ง แล้วก็รอบค่ำ 6 โมง อาตมาจะแตนต้านอาจ๋ารย์ต้านพระครูปรัตน์ณัฐพงษ์ ทิตวุฒศิริ ทิตวุฒศิริ เอาจื้อเปิ้นเพี้ยนไปเหียละ บ่ใจ้หยัง มันจะอาย เออ มันจะอายแล้วมันก็เลยเอาจื้อ ต้านพระครูปรัตน์ณัฐพงษ์ ทิตวุฒศิริ วัดดอนจันทน์ อำเภอเวียงป่าเป้า วันนี้เปิ้นไปต๋ามนัด หมอนัดเปิ้นก้าวันนี้เนาะ เปิ้นว่าวันนี้บ่ได้จัดเต๊อะเน่อ ขอฝากไว้คืน วันนี้อาตมาจะอยู่สองรอบบ่ายค่ำ หนังดีฉายหลายรอบเนาะ วันนี้เดี๋ยวก็มาฉายรอบตี้สองแหม ฉายรอบแลง อ้าว โอ้ ประเคนหมดแล้วกา โอ้ สุมาเต๊อะ เอามอบป้ออาจ๋ารย์ เอามอบป้ออาจ๋ารย์ มอบป้ออาจ๋ารย์ เออ มอบป้ออาจ๋ารย์ ชาปีติโย ฟังเต๊อะกา ตุ๊เจ้าบ่ได้ปันเต๊อะนะ โอ้ ยังได้แหนะ ปู่จ๋ารย์นี่อย่าหม้อล้ำเหลือ ตุ๊เจ้าบ่ได้ปันปอนเต๊อะสักปีแล้วอะ เอามอบป้อล่ามบ้านเฮาตวย เอามอบป้อล่ามตวย ตี้สังเหลืออย่า สังเหลือมันประเคนบ่เสี้ยง เอาถวาย เอา เออ เอาถวาย เอาเกณฑ์ปู่ล่าม เกณฑ์ปู่ล่าม แล้วเณรเขาลอ เณรตี้เฮานิมนต์มาลอ มันเหลือ มันเหลือนักอย่า เอาเหลือนักประเคนเณรก่อน ฟั่งมอบป้ออาจ๋ารย์ ฟั่งมอบเตื้อ ปู่ล่ามเตื้อ เอาประเคนเณรก่อน อ๋อ ประเคนแล้ว ประเคนแล้วอย่า ประเคนแล้วก็มอบหื้อป้ออาจ๋ารย์ ป้อล่าม ศีลน้ำใจ๋ ศีลน้ำใจ๋เนาะ ศีลน้ำใจ๋ โชเฟอร์สารถี ไงรถมาเลย เอารถมาตำก้นศาลานี่เลย เออ เผื่อเรียบร้อยแล้วก็จะได้ใส่ แล้วก็จะได้แอ่นแว่นละ เออ เนาะ โชเฟอร์สารถี โชเฟอร์ขับรถ มารถพระคุณเจ้า มาฮับพระคุณเจ้ารูปใด เอารถมาตำก้นศาลานี่เลย เออ จอดรถ หันก้นมาตางศาลานี่เลย เรียบร้อยก็เอาครัวใส่ อ้าว ศรัทธาญาติโยมเน่อ วิทยุจะเงียบไปนิดนึ่ง หื้อศรัทธาญาติโยมตาน ต๋อนนี้เฮาตานแล้วนะ ศีล ภาวนา ต่อไปเฮาจะภาวนาสักกำนึ่ง วิทยุจะเงียบไปสักครู่นึ่งเน่อ ศรัทธาญาติโยม อ่ะ ตั้งจิตภาวนา หื้อจิตเป๋นสมาธิสักกำนึ่งเน่อ เจริญปอน สาธุ อนุโมทนา เอาละ ต่อไปนี้ น้ำหยาดหมายตาน ศรัทธาญาติโยมเตรียมหื้อพร้อม น้ำหยาดหมายตานเน่อ น้ำหยาด น้ำหยาด ขาดน้ำหยวด ขาดน้ำหยวด เออ ใจ้ก่ะ ขวดน้ำหยาด ขาดน้ำหยวด ขวดน้ำหยาดเน่อ อ้าว หยาดใผหยาดมัน ก็เดี๋ยวเฮาหยาดเหียเกิ่งนึ่ง แล้วก็เหลือแหมเกิ่งนึ่ง ช่วงแผ่เมตต๋าเนาะ ป้อหนานแผ่เมตต๋าก็หยาดแหมเกิ่งนะ อ่ะ หยาดน้ำเน่อ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อายุวัฑฒะโก ธนวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรกา ภะยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตะรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธะนัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ต่อไป ปอนป้อล่ามป้ออาจ๋ารย์พร้อมกั๋นเน่อ ปอนป้อล่ามป้ออาจ๋ารย์พร้อมกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ต่อไปแผ่เมตต๋าเน่อ อิตัง ยังกิญจิ วันนี้เอาฉบับเจียงใหม่หมดเน่อ วันนี้ตึงยังกิญจิ วันตาหลวง เอาฉบับเจียงใหม่เน่อ พอ พ่องเปิ้นก็ชอบจังหวัด พ่อชอบแบบฉบับของละปูน พ่องก็ชอบแบบฉบับเจียงใหม่ เอ้า ผลัดเปลี่ยนหมุนเวียนกั๋นเนาะ เอาแบบเจียงใหม่พ่อง แบบละปูนพ่อง เอา ต่อไปก็แผ่เมตต๋าเน่อ อิตัง ทานะกัมมัง นิพพานาปัจจะโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานาปัจจะโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานาปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวะ อัสสมิง ฆาเน อะธิคตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยูปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว วันตามิ พุทธัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันตามิ คาโรปัชฌาจาริเย สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันตามิ อารัม เม พัทธสีมะยัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัทธานาคะโลเก เตวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันสาธาตุโย เจติยัง กันทะกูติง จตุรสีติสหัสเส ธัมมะกันเต สัพเพ สัมปาทะเจติยัง อะหัง วันทามิ สัพพะโส กราบนึ่ง กราบสอง กราบสาม เอ้า หันหน้ามาตางครูบาอาจ๋ารย์ หันหน้ามาตางต้านครูบาอาจ๋ารย์ กราบ วันตาน้อยเน่อ ศรัทธาญาติโยมเน่อ วันตาน้อยเน่อ สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันทะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว อ้าว ลาพระเน่อ ศรัทธาญาติโยม ลาพระเน่อ หันทะถานิ มะยัง ภันเต กัสสามะ พาหุกิจจามะยัง พาหุการณียา ยัสสะถานิ ตุมเห กะรัง มัญญะทะ ขอศรัทธาญาติโยมตังหลายจงสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 เอ้า โชเฟอร์สารถีมาเอาครัว ถ้าจะสั่งหาย เอ้า ยินดีศรัทธาญาติโยมเน่อ ยินดีศรัทธาญาติโยมเน่อ อ้าว วันนี้ยินดีศรัทธาญาติโยม โอ้ หยัง โยมจะสมาทานศีลแปดแหละ จะเอาศีลแปดแหละ โอ้โห ตะกี้ยังบอกว่า เออ รอหื้อเต๊ทำแล้วก่อนนี่เนาะ จะเอาศีลแปด เอามา มา เอาป้อหนาน นำศีลแปดหื้อเปิ้นกำ เปิ้นจะเอาศีลแปดแถมเมาะ เอา ได้เลย มา จัดให้ มา จัดไป เอาป้อหนาน เอาศีลแปดเนาะ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อะพรหมจริยา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ วิกาละโภชนา เวระมะณี สิกขาปะตัง สมาธิยามิ นัจจคีตวาทิตวิสูกทัสสนะมาลาคันธวิเรปนะธารณมันดนะวิภูสนัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิอัฏฐสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 อ้าว อันนี้ ญาติโยมจ๋า เอาอุโบสถศีล จะฮับศีลแปด เรียบร้อยเน่อ แล้วก็ปุ้นนะวันเสาร์ ค่ำของวันเสาร์ 6 โมง อาตมาก็จะได้แตนหลวงลุงแถมวันนึ่ง ในวันเสาร์หน้านะ เพราะว่าหลวงลุงเปิ้นก็ขอไว้ล่วงหน้าละว่าวันศีลสองศีลนี่ขอหื้อแตนกำเน่อ เพราะว่าหลวงลุงจะต้องไหว้พระสวดมนต์ ฉะนั้นก็หลวงลุงบ่ว่าง วันเสาร์นี่แตนหลวงลุงกำเน่อ ก้อยมาปานศีล ตึงเณร ตึงแม่ชี อุบาสก อุบาสิกา ตึงศรัทธาตังหลาย วันนั้นมันเป๋นวันพระวันศีล ก้อยฮับศีลกั๋นแถมกำนึ่ง ล่าต๋ามล่าจะเมื่อยก็ปอบ่ได้ไข้ ศรัทธาญาติโยมว่า เมื่อยปอบ่ได้เมื่อยเต้าเปิ้นนะ ศรัทธาญาติโยม ก็ด้วยกิจก๋าน ด้วยไอ้ เปิ้นฮ้องว่าภารกิจ ภาระธุระตี้จ๋ำเป๋นเกี่ยวกับพุทธศาสนา เมื่อยเปียงไหน ไอ ล่าต๋ามล่าไอเขี้ยวๆ ก็จ๋ำเป๋นได้มานั่งจัด เอาศรัทธาญาติโยมตี้เปิ้นปิ๊กบ้านก็เดินตางโดยสวัสดิภาพปลอดภัยเน่อ อ้าว มาฮับป้อใผแม่มัน ศรัทธาญาติโยม อ้าว ลูกใผมา หลานใผมา มาฮับป้อใผแม่มัน ฮับอุ๊ยใผอุ๊ยมัน เอาติ้วไป โอ้โห ติ้วไปเลย อุ้มเอาก่ะ อุ้มเอา อันตี้ไปยาก อุ้มเอา อุ้มออกวัดไป ติ้วไปเลย เอาติ้วไป อุ้มไป ศีลหน้า ก๋านหน้ามาแหมเน่อ ศีลหน้ามาแหมเน่อ เขาว่าอันใด อาจ๋ารย์เณรลักษณ์นี่นะ จังอย่างเดียวอะ มันขี้บ่ล็อกก๊อกแก๊ก ก็เยียะใยมันอะ ก็เล่นกั๋นไปพ่องไงกั๋นเนาะ โอ้ เอารถเครื่องมา อันนั้น อ๋อ เอาซาเล้งมา เอาซาเล้งมา เอาอุ๊ยมา เอาอุ๊ย เอา ระวังเน่อ เอาซาเล้งไป จะไปหื้ออุ๊ยนั่งฮาวเน่อ เอาอุ๊ยนั่งตังลุ่ม เอาอุ๊ยนั่งฮาวมานั้น นี่ อย่าอันตราย นะ ก้อยเอาไป อุ้มไปเลย อุ้มไป อุ้มไปเลย ศรัทธาญาติโยมเหย เหย เหยว่ะ โอ้ย ยุ่งแต่ ต๋อนนี้เวลาเต้าใด หา อี่ป้อเหย โอ้ เอ้า เล่นละครเหียหน้อยบ่ ลุงอ้าย ฮะ เล่นละครเหียหน้อยเนาะ ละคร โอ้ ก็ได้อยู่นะ โอ้ เล่นละครยี่ โอ้ แจ้ โอ้ ก็เยียะใดมาเนาะ ตั๋วมาแล้วก็ไปหื้อมันเสียเที่ยวอะหยังอะ เยียะคอนยี่หย่อ โอ้ โอ้ สวัสดี โอ้ หย่อ มาเยียะเน่อ หลังจากตี้หายกั๋นไป สวัสดีปี้อาโวครับ โอ้ ปอกะ ตะกี้ สวัสดีเตื้อเดียวก็ปอเยียะ เออ ตะกี้เปิ้นไมค์ผิดตั๋วครับ มันบ่ออก เออ จับยะ เออ สวัสดีปี้อาโวคนรูปหล่อนะครับ ปอเยียะ ปอเยียะ สวัสดีเตื้อเดียวก็ปอเยียะ เออ จึงได้ยินเยียะ วันนี้ไอ้ก้อนโวมีนะครับ เออ วันนี้ไง มันไปฟันบ่าม่วง มันไปฟันกิ่งบ่าม่วงมัน ตัดกิ่งบ่าม่วงมัน ไปแต่งกิ่งมันวันนี้ไง มัน โอ้ วันนี้มันบ่มาเล่นละครตวยป้อมันกะครับ เออ วันนี้ว่า เออ อี่ป้อไปเน่อ ทีนี้ เออ อะหยัง ก็จะหาเยียะ อี่ป้อไปยะว่าหาไง เนี่ย หาใส่ป้อมันเนี่ย เออ ก็จะให้เอาอี่ป้อไปยะหาไง แล้วก็ค่ำมาให้ไปฮับว่ะ เออ แล้วคิมขึ้นไปกะ เอ้ย หาอยู่ไปแต่งกิ่งบ่าม่วงอยู่ เออ หาไปแต่งกิ่งม่วงหาอยู่ว่ะ เออ หาใส่ป้อมันเนี่ย เลี้ยงบ่าใหญ่ กองหื้อใหญ่ ใหญ่มาสูงอยู่เกิ่งเดิ่ง ฮึ ไอ้ก้อนนี่มันเป๋นลูกของใผฮะ ก็ลูกใผก็ป้อมันมีเยียะยังบ่ผ่อ โอ้ย อันนี้ก็ถามแต๊ เออ เอาว่าใดวะนี่ เอ้ วันนี้ไง โอ้ ก็สมมุติว่าไอ้ก้อนบ่มาฮับนี่ อะหยังใดจะปิ๊กอะหยังใดครับ ก็แล้ว อันเดียวก็ใผบ่ฮู้นี่เนาะ มันจะไปอย่างใด ฮะ อัน ก็สมมุติว่าไอ้ก้อนบ่มาฮับ อัน เปิ้นปิ๊ก 2 ทุ่มบ่ครับ มันปิ๊ก 2 ทุ่ม โอ้ ก็เนี่ยยายก็จ๋ำไปรอกะ เออ ไปเมื่อใดก็เมื่ออย่างนี้ โอ้ เนาะ เอาว่าใด จะเล่นละครอะหยัง ปี้อาโวคนรูปหล่อครับ โอ้ วันนี้จะเอาขวัญใจ๋คนเฒ่า หื้อคนเฒ่าเต้นเหียกำเงินเน่อ โห หยัง หื้อคนเฒ่าเต้นนะ เออ วันนี้ขอเพลงของไวพจน์สักเพลงนะ ไวพจน์ เพชรสุพรรณ เออ ปู่พจน์เนี่ยนะ เออ ปู่พจน์เนี่ยมันจ๋ายไปละ เออ มันจื้อแต๊ๆ ของมันจื้อพานสกุณี ไอ้นะ ปู่พจน์นี่นะ จะบอกหื้อ มันเกิดบ้านวังน้ำเย็น จังหวัดสุพรรณบุรีปู๊น เออ วันนี้มันจ๋ายไปละ อ๋อ ปู่พจน์ ปู่พจน์น่ะ มาเมื่อคืนนี่ชอบมอ กองมองแห่ก็มา ขอเพลงปู่พจน์แถมเพลงนึ่งเน่อ เอาจังหวะคนเฒ่าตี้อยู่ตังนี้ตี้บ่เมือบ้านเตื้อเต้นเน่อ โอ้โห เอ๊ะ เปิ้นฟังเตสน์ฟังธรรมแล้ว หื้อเปิ้นเต้นอย่างใด มันอย่าไปเปิงว่า เอ๊ะ ก็เนาะ เปิงกะ เต้นขยอกขยอกขยอกอะ ขยับแข้งขยับขา เออ บ่อั้นคนเฒ่าจะเป๋น จะบ่าจะแข็งแรง เออ เฮ้ย เจ้าเฮ้ย แหม นี่ก๋วย เออ เอาเพลงหยังอ่ะ เดี๋ยวเซาะหาหื้อ เพลงหยัง เดี๋ยวเซาะ เดี๋ยวถ้าแผ่นมีจะเปิดหื้ออ่ะ เพลงแม่สาวคนโก้ เอาหื้อคนเฒ่าเต้นนะ คนเฒ่าเต้นอี้ โอ้ อันตี้เปิ้นบ่เมือก็มีแต๊ จะท่าเต้นตวยลุงอ้ายอี้ ท่านบิ๊กบอสสั่งมา ไปอยู่ตังนอกปู๊น จะไปมาเต้นในนี่ เปิ้นจะหัน เออ เปิ้นจะหัน ไปอยู่ตังนอกปู๊น เออ เนี่ย อ่ะ แม่สาวคนโก้เนี่ย แม่สาวคนโก้ไอ้เนาะ เดี๋ยวพิมพ์ก่อนนะ พิมพ์ก่อนนะ แม่สาวคนโก้ ไวพจน์ เพชรสุพรรณ มันก็ เออ มีเปิดเยย เอ๊ะ มีเปิดเยย อันตี้มันมีเสียงแคนนั่นนะ แต่แล แต่แลนั่นนะ แคนบ่มี แคนบ่มี เดี๋ยวไปเซาะใบไม้ก่อน แคนบ่มี เดี๋ยวไปเซาะใบไม้มาเป่าก่อนเนาะ โอ้ โอ้ย แคนบ่มี เอาใบไม้ดีกว่าเนาะ เออ เดี๋ยว ลุงไอ้ ใจ๋เย็นๆ ก่อนนะ บ่ฮู้ว่าจะมีอย่างใดน้องไอ้เนาะ เออ ก็เดี๋ยวไปเซาะใบไม้ก่อน เออ โอ้ หานี่อันยาขาเหง้าแจ้ เออ เออ เครื่องหานี่ก็บ่เย็นแหมวะก้า เดี๋ยวมันก็ชาร์จไฟแล้วนี่แหนะ เออ เดี๋ยว มันต้องมีเหตุผลมันกะ เออ ก็ชาร์จแล้วนี่ตะกี้ เออ ก็เอามาเล่นวันติ๊ดหน้าเน่อ เออ วันนี้ไฟมันหมด มาขายหญ้าขายใจ๊จะก๋อมยอก เออ จะก๋อมเย็นเขาเน่อ เออ เออ ถ้ามันนี่มันตึงดัง อันนี้ อึด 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 เนี่ย มันบ่ลั่นนี่ เออ ก็ชาร์จไฟแล้วนี่ตะกี้ ยืมของหลานมา ยืมของเอิร์ธมา เออ เยียะก็เยียะ เออ เยียะก็เยียะ เยียะก็เยียะ ขอเวลาแหมย่อยอยู่ เออ หอ 6 โมงก็เล่นกำนี่นะ ชาร์จ โอ้ มันก็เยียะบ่ได้อะ เพราะ 6 โมงนี่มันบ่ใจ้รายก๋านเฮา เออ มันบ่ใจ้รายก๋านเฮา แล้วมันก็เยียะกั๋นบ่ได้ เออ เนาะ ฮะ ก็อย่างนี้มันก็คือได้ไง มันจะก๋อมแยกเน่อ เออ มันจะก๋อมแยกเน่อ เออ ก็เยียะ ก็เยียะ มึงวอนกะ เออ มึงเซาะหาจอบโมกูขึ้นแย่ โอ้ แฮนด์คอมนี่แฮนด์บ่ออกครับ เออ ช่างมัน ไอ้หยังก็ เอาไว้อังคารหน้าเน่อ เอาอังคารหน้าจะมาเล่นหื้อเน่อ ปอแล้วเน่อ เวลาจะหมดแล้ว เออ ถ้าอย่างอี้ได้ เออ นั่น เอาแฮนด์ออก เออ เอาแฮนด์มา มันบ่เข้า มันบ่เข้า โอ้ แฮนด์เสียบนี่หายเลยครับ เออ เอาละ ปอละ มันเวลามันปอละ บ่มีละ เดี๋ยวก็มาเล่นกั๋นต่อเน่อ เออ เอ้า เวลาจะบ่มีแล้ว เอาเตื้อหน้าเน่อ เอาแปะก่อนเน่อ อยู่ไงจะแปะก่อน โอ้โห เออ ซากต๋าย เออ ตับหมาสูมาเต๊อะ ยั่วกะ เออ จะเล่นยองปอมบ่ได้บ่ กำเดียวเน่อ กำเดียวเน่อ มึงจะได้บินนะ เออ มึงเข้าไปตกเขมรกะ มึงเข้าไปเขมรบ่กะ ก็อยากก๋อมเล่นมึงก่อน เอายะเน่อ เวลาของอี่ป้ออ้ายหมดยะหนา ขอหื้อป้อแม่ปี้น้องเฮาอยู่ดีมีสุขกั๋นเน่อ บุญใหญ่กุศลใหญ่ตี้ศรัทธาญาติโยมได้ทำ เนี่ย วันนี้ได้ฟังธรรมกั๋นเต๋มตี้เนาะ เรื่องหมาเก้าหาง เออ ผูกตี้สามเนาะ จะเป๋นอย่างใด เดี๋ยวก็ก้อยมาอู้กั๋นแถมใหม่ในวันอังคารต่อไป และจะไปลืมเน่อ ถ้าใผจะปู๋จากัณฑ์เตสน์ สำหรับเดือน 12 เนาะ สำหรับเดือน 12 อาตมาจะมาเตสน์มาลัยโผดหื้อ โซนเหนือเฮานี่อาตมาจะมาวันตี้ 9 เนาะ วันตี้ 9 อันนี้มีโครงก๋านไว้นะ ว่าจะเตสน์ธรรมมาลัยโผดหื้อกับศรัทธาญาติโยม ใผจะตานหาญาติ ส่วนว่าโซนใต้เฮา ถ้าไม่มีอะไรขัดข้อง วันตี้ 7 อาตมาจะเตสน์หื้อเปิ้น โซนใต้ จอมตอง ดอยหล่อ สันป่าตอง ป่าซาง อันนั้นอาตมาจะเตสน์มาลัยโผดหื้อเปิ้นในวันตี้ 7 ส่วนว่าโซนเหนือเฮาก็จะเป๋นวันตี้ 9 ส่วนตางจังหวัดเจียงฮายนั้นก็ อาตมามีเวลาว่างตี้ไหนวันไหน อาตมาก็จะมาก้อยมาเตสน์หื้อเปิ้นเนาะ ว่างเมื่อใดอาตมาก็จะมาเตสน์หื้อเปิ้นในตานก๋านตานธรรมมาลัยโผดนี่นะ แล้วก็วันตี้ 15 วันตี้ 15 ตุลาคม วันตี้ 15 ตุลาคมนี่ก็อาตมาจะทำพิธีตานผ้าวสา แล้วก็ลวดสุมา สุมาครูบาอาจ๋ารย์ ลวดสุมาต้านบิ๊กบอสเฮา ตี้ในวัดปากตางเจริญ ตี้สถานีของเฮาเนี่ย จะมีก๋านถวายตานผ้า แล้วก็สุมาครูบาอาจ๋ารย์เนาะ วันตี้ 15 ตุลา อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ เอาละ ต่อไปขอบคุณทุกเสียงทุกสาย ขอบคุณทุกสถานี ตี้ได้เอื้อเฟื้อเวลาอาตมาภาพ แต่อาตมาภาพจะพักแค่ชั่วโมงนึ่ง กำเดียวหลังจาก 6 โมง อาตมาภาพจะมาแตนต้านพระครูปลัดณัฐพงษ์ ทิตาวุฒศิริ แถม 2 ชั่วโมง วันนี้จะมาแตนรายก๋านธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ วันนี้อาตมาจะมาแตนวันก๋านนี้เน่อ เปิ้นไปต๋ามนัด เปิ้นไปหาหมอ เออ ยะ เฮาบ่มา เปิ้นมา เฮาบ่อยู่ เปิ้นแตน เปิ้นบ่อยู่ เฮาแตน อ่ะ แตนกั๋นไปก็แตนกั๋นมา สำบายเนาะ ศรัทธาญาติโยมเนาะ สำบาย อาตมาลาไว้ก่อนเน่อ กะเดี๋ยวอาตมาไปพัก 1 ชั่วโมงก่อน อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง